출근길 비가 오고 있습니다. 우리 지역에는 오늘 늦은 밤까지 10에서 40mm의 비가 예상되고요. 경북 동해안에는 내일 이른 새벽까지 비가 이어지는 곳도 있겠습니다. 비와 함께 돌풍과 천둥, 번개가 치는 등 요란한 봄비가 예상되는데요. 대부분 지역에서 오늘 바람도 순간풍속 초속 15m 내외로 강하게 부는 곳도 있겠습니다. 오늘은 비 소식과 함께 기온도 주춤합니다. 현재 대구의 기온 13도, 안동과 포항은 14도로 대부분 지역에서 아침 기온이 다소 높은데요. 낮에는 최고 20도 안팎에 그치며 어제보다 낮겠습니다. 한편 경북 동해안을 중심으로는 풍랑 예비 특보가 발표됐습니다. 동해안에는 바다 안개와 더불어 오늘 오후부터 강풍과 함께 높은 물결이 예상되니까요. 해상 안전사고에 각별히 유의하시기 바랍니다. 위성 영상입니다. 오늘 전국적으로 서해상에서 동해상으로 이동하는 저기압의 영향을 받다 차차 벗어나겠습니다. 자세한 지역별 날씨 보시면 오늘 우리 지역 대체로 흐리겠고요. 미세먼지는 좋음 수준 예상됩니다. 현재 동해안을 중심으로는 풍랑 예비 특보가 발표된 가운데 바다의 물결 0.5m에서 최고 3.5m로 매우 높게 일겠습니다. 오늘 아침 대구의 기온 13도, 김천은 14도 가리키고 있고요. 낮에는 대구 20도, 김천도 20도 예상됩니다. 안동의 현재 기온은 14도, 문경은 13도로 출발하고요. 낮에는 안동과 문경 모두 18도 전망됩니다. 포항의 아침 기온은 14도로 시작해 낮에는 19도에 그치겠습니다. 내일과 모레는 다시 일교차가 10도 이상 크게 벌어지겠고요. 당분간 대체로 맑은 가운데 평년 이맘때 기온이 이어질 전망입니다. 날씨였습니다.